สวัสดีครับ มาชมแนวทางตำรัฐบาลฮานอยเนาะครับเนาะ สามหน่วย มาชมผลงานของวันที่ 16 เนาะครับเนาะ วันที่ 6 หรือว่า 16 เนาะครับเนาะ ขอโทษขออภัยเนาะครับเนาะ ที่ 6 สิงหาเนาะครับเนาะ หน่วยพิเศษออก 363 62 เฮามี 62 เนาะครับเนาะ แล้วก็ 18 นี่นะครับ หน่วยพิเศษเอามา 1881 เนาะครับเนาะ แล้วก็หน่วยปกติเนาะ 67 67 เฮามีอยู่เนาะครับเนาะ หน่วยปกติมาเนาะครับเนาะ 67 60 60 เนาะก็มาเนาะครับ แล้วก็หน่วย VIP เฮา 14 73 เฮามีแต่ 72 เนาะครับ 14 บ่มีเนาะครับเนาะ เข้าสองหน่วยเนาะครับเนาะ หน่วยปกติกับหน่วยพิเศษนะ โอ้ ส่ำนี้ก็ว่าเก่งแล้วเนาะครับเนาะ มาชมต่อเนาะครับเนาะ ของวันที่ 7 วันที่ 7 เนี่ยนะครับเนาะ วันที่ 7 มาตัววิ่งนี่เนาะครับเนาะ ชนแต่พี่เนาะ 789 แต่ว่าเฮาสิใช้สูตรเก่าเฮานี่ เพราะว่าสูตรเก่ามันบ่ค่อยหลุดเนาะครับเนาะ จั่งใดก็เอาสูตรเก่าเนาะครับเนาะ แต่ว่ามันบ่เข้ากันกับตัวนี้ก็อย่ามันเนาะครับเนาะ แต่มันเด่นศูนย์คือกันเนาะครับ ศูนย์ 10 เฮาสิใช้สูตรเก่านี่เนาะครับเนาะ สูตรเก่าบ่เคยตั๋วเฮาเนาะ 01 เนาะครับเนาะ 02 03 04 05 เนาะครับเนาะ 06 เนาะครับเนาะ 12 13 14 15 เนาะครับเนาะ 16 23 24 25 26 34 เนาะครับเนาะ 35 36 45 46 แล้วก็ 65 เนาะครับเนาะ เฮาสิใช้สูตรเก่าของเฮาเนาะครับเนาะ มันบ่ค่อยตั๋วเฮาเนาะครับเนาะ สูตรใหม่ สูตรด่างบ่ปานใดเนาะครับเนาะ อ่ะ ก็สิได้มา เฮาเบิ่งแล้ว 01 ตัวอื่นก็บ่มีเนาะ เอาศูนย์กับหนึ่ง หก กันมีตัวอื่นเนาะครับเนาะ ปากกาก็บ่อยากออกซะนะ ศูนย์ หกนี่นะครับ หนึ่ง สอง สาม สี่ หกนี่นะครับ ห้าก็ หนึ่ง สอง สาม สี่ หก รองห้านี่นะครับเนาะ เอาเบิดโลดเนาะครับเนาะ โอ้ย สามตัวหนึ่ง อ่ะ มาฟังคำเตือนเนาะครับเนาะ คำเตือน ทางช่องเป็นเพียงสื่อกลางแนวทางเนาะ บ่ได้สนับสนุนให้เล่นการพนันเนาะครับเนาะ เป็นแค่เพียงสื่อกลางแนวทางเนาะครับเนาะ ไป ได้สนับสนุนให้เล่นการพนันใดๆ ทั้งสิ้นนะ ถ้าผิดพลาดประการใดขอโทษขออภัยเนาะครับเนาะ สร้างคลิปมาเพื่อความบันเทิงนะครับเนาะ บ่ได้สนับสนุนให้เล่นการพนันใดๆ พิจารณาให้ดีก่อนนำไปใช้เนาะ ถ้าผิดพลาดประการใดขอโทษขออภัยเนาะครับเนาะ ขอบคุณเพื่อนๆ เนาะครับเนาะ ที่มาชมคลิปให้จบเนาะครับเนาะ ขอบคุณมากๆ เนาะครับเนาะ สำหรับสนับสนุนเนาะครับเนาะ ขอบคุณ คลิปนี้ก็จบไว้ส่ำนี้เนาะครับเนาะ สวัสดีครับ